Bà từng ở khné ngày nay nhóm tranh video bằng riêng phía sau ông lê muối để tiện tồn từ nâng chùm niên sở xê bà chẳng là từng ở khné lộ riêng tràn mới tiện tồn nâng vocabulary tiện tồn nâng grammar sentence bàn tay xâm rạp video muối này cứ chùm niên sở xê hay công rật này cứ chia công rật này đã chạp đàm riêng sở xê nằm bốn bà vì chia công rật mù lật hàn thì chẳng dân mơ từng ở khné bà trong non chương bỏ sầm nê bỏ dân ngày nấy cứ rồi biết rồi nơi đại miền sau cái việc lõ bà đại về sao ông lấy dân hào thà a healthy lifestyle bà a healthy lifestyle bà lifestyle nó cứ chia style này cả rồi nơi style này cả rồi nơi chịu vật bỏ kế bà này khác cái miền chịu vật bà hư ha chẳng hạn nó chia lifestyle bỏ kế mùi này khác cái miền chỉ vật bà chơi cho ô nó chia lifestyle bao cái mùi đại bà này khác miền chỉ vật luôn nơi là mồm work hard work ca ô sa chơi game chẳng nó chia lifestyle bao cái mùi đại bà nó nhiệm vụ từ họ khác chẳng a healthy lifestyle bà này thà rồi biết luôn nơi đại miền sau có phép là bà chẳng là lấy dân vô pi chấm non chướng rồi có bật thiên ở bát rồi bỏ sầm này như ấy dân châu tại một đòn bạn hay sầm nè này vì miền chấm nuôn mà rồi sam sập bằng buồn pịa hay pịa đại nhom pra nó khăn sầm nè này vì sầm rạp elementary hay nâng pre intermediate bà chẳng sầm rạp kia dân đại crom elementary bà chỉ riêng của bạn tịch còn té bà sân chia dân đó là intermediate hay có ai mơ đá ní cái chia mùi than cứ này cao sa xê bà chẳng chia tu tử sầm nê muối dân ban cha chia nó không ca sa xê chia atabat nó không phải sao ông lẽ nữa dân ban cha chia bay thầm mà thì muối cứ padam sạch cái đấy và thì pí cứ tua sạch cái đấy và hay thì bấy cứ bình chọc sạch cái đấy và chẳng vì sạch điên ta nâng sầm nê chỉ phải sao khai dân đài và chẳng bà đam dịch đấy đôi từng ở kia mưa nó không khơi nó không sầm này đấy bay chua đầm bông nó pi chua chiên tích nó ngày nó chỉ bà đam dịch cái đấy bà hay pua lương đấy cứ chi cái hào thà tua dịch cái đấy bà tua dịch cái đấy riêng quen chẳng kể pro việc cái chỉ tua việc cái chỉ luôn bà hay trong mình chọn nó chiên bay chua chiên bay bánh toát nó rồi kia nó cứ chia dân hà ta bánh chop sạch cái đầy bà chẳng dân mơ mùi thà nó không padam sạch cái đấy dân sẽ ấy là nó không padam sạch cái đấy bà chẳng chia tu tử padam sạch cái đấy dân sẽ chia lệ khả năng tu tử hay nâng dân sẽ bánh trôi bánh thiên là bọt màu bình bà chẳng dân mở living a healthy lifestyle is important for our well-being. To be healthy means taking care of our bodies and minds every day. Bà chẳng dừng khởi nhé nè. Một đoạn tiết living a healthy lifestyle is important for our well-being. Bà chẳng ngờ từng ọc này con bà rõm nơi slide bà tôm nó bỏ ra chia bà xa khmer chung từng ọc này từng ọc chẳng hạn ấy dân mơ pi hà ta lệ khả năng sắm bát rụng riêng bỏ writing chân rồi bỏ sắm nê nâng sân và để tồn ca bỏ prai hay nâng ắt nấy dân chăm mò tam còi và chẳng nếu cái chia ca như chia tu tử nữa living a healthy lifestyle is important for our well-being nếu cái chia poramin tu tử đại dương vô một đam sẽ cái đầy và hay ta mà bây giờ nâng ảnh về phần nắng hay bữa tối people men tu tới hay dân chập đam đặt bật thiên bọt bà dương trôi màu bà này thà dương nâng prap kê thà bận tối nó không bây giờ bữa tối nó dương trời sẽ CPA bà chẳng tao ăn ở này to be healthy means taking care of our bodies and minds every day bà cái nhé to be healthy means taking care of our bodies and minds every day
chẳng ắt bắt cho non chương bảo dưỡng mình tha a healthy lifestyle bà về anh ấy cái chiประโยคđại dương prap nè an thaនៅក្នុង body paragraph នៅក្នុងតួសេចក្តីហ្នឹងគឺយើងនឹងសរសេរអំពីពីរចំណុចហ្នឹងគឺ take care of our body and minds អញ្ចឹងបានន័យថាត្រូវថែរក្សាសុខភាពផ្លូវកាយហើយនិងផ្លូវចិត្តបាទអញ្ចឹងកាលណាអ្នកដែលគេមានជំនាញមែនតើគេគ្រាន់តែអានប្រយោគបន្ទាប់ពីប្រយោគដែលគេសរសេរទូទៅនឹងហើយគេគ្រាន់តែអានផ្ដើមសេចក្តីផ្ដើមណាគេដឹងបាត់ហើយថាសំណេររបស់យើងនឹងនិយាយអ្វីខ្លះអំពីប្រធានបទហ្នឹងបាទអញ្ចឹងយើងមើលថាគេនិយាយអីខ្លះអញ្ចឹងវាមានប៉ុន្មានប្រយោគខុសៗគ្នាមាន1 2អាហ្នឹងខ្ញុំ highlight ជាបន្ទាត់អញ្ចឹងដើម្បីឲ្យអ្នកគ្នាស្រួលមើលបាទអញ្ចឹងយើងមានប្រមាណ idea ប្រមាណsupporting idea គេហៅថាគំនិតគាំទ្របាទគំនិតគាំទ្រឬក៏យោបល់ដែលគាំទ្រអត្ថបទរបស់យើងហ្នឹងដែលគាំទ្រប្រធានបទរបស់យើងហ្នឹងអញ្ចឹងប្រធានបទរបស់យើងគឺអធិស្ឋានផងខ្ញុំនិយាយខ្មែរទៅវាពិបាកក្នុងការបកប្រែប៉ុន្តែតោះព្យាយាមទាំងអស់គ្នាដែរទេនៅក្នុងនេះគេនៅពេលដែលគេសរសេរថា take care of our body and mind បានន័យថាអ្នកអានដឹងហើយថាអូប្រហែលជានៅក្នុងគេហៅថាតួសេចក្តីហ្នឹងគឺនឹងសរសេរអំពីរបៀបនៃការថែរក្សារាងកាយហើយនិងផ្លូវចិត្តនឹងឯងតោះយើងមើលទាំងអស់គ្នាអញ្ចឹងប្រយោគទី1ពណ៌នេះពីត្រឹមនេះដល់នេះគឺប្រយោគទី1កំណត់នេះគឺវាគ្រប់គ្រងtake care of our body នឹងឯងចាំមើលណា we can start by eating colorful fruits and vegetables which give us vitamins and energy ឃើញទេអញ្ចឹងការញ៉ាំផ្លែឈើចម្រុះពណ៌ញ៉ាំបន្លែញ៉ាំអីហ្នឹងគឺជួយផ្ដល់ថាមពលដល់រាងកាយយ៉ាឃើញអត់ឃើញវាគ្រប់គ្រងប្រធានបទអត់បាទគ្រប់គ្រងណាអញ្ចឹងប្រយោគបន្ទាប់ទៀត drinking water is also essential to stay hydrated and keep our bodies working well បាទអញ្ចឹងបានន័យថាការញ៉ាំទឹកក៏វាធ្វើឲ្យយើងមានជាតិទឹកគ្រប់គ្រាន់វាធ្វើឲ្យរាងកាយរបស់យើងដំណើរការល្អអញ្ចឹងទៅបាទអញ្ចឹងអានេះវាគ្រប់គ្រងប្រធានបទនឹងទៀតហើយឃើញទេអញ្ចឹងបានន័យថាពីប្រយោគមួយទៅប្រយោគមួយគឺសុទ្ធតែគ្រប់គ្រងប្រធានបទអញ្ចឹងពេលដែលយើងសរសេរនៅក្នុងតួសេចក្តីធ្វើម៉េចឲ្យវាគ្រប់គ្រងប្រធានបទទៅគឺត្រូវហើយបាទអញ្ចឹងតួសេចក្តីនេះមាន1 2 3 4 5មាន5ប្រយោគនឹងឯងហើយ5ប្រយោគនេះសុទ្ធតែគ្រប់គ្រងប្រធានបទទាំងអស់តោះបន្តទៀត It's fun to play and exercise like riding bikes, playing sports or simply running around with friends ឃើញទេអញ្ចឹងបន្ទាប់ហ្នឹងថាវាគួរឲ្យសប្បាយរីករាយដែលយើងលេងកីឡាដូចជាជិះកង់លេងកីឡាផ្សេងឬក៏គ្រាន់តែរត់ជាមួយនឹងមិត្តភ័ក្តិបាទអាហ្នឹងជាយើង exercise ទាំងរាងកាយផងយើងបានប្រស្រ័យទាក់ទងមួយមិត្តភ័ក្តិផងវាធ្វើឲ្យផ្លូវចិត្តរបស់យើងល្អផងឃើញទេណាវាទាក់ទងនឹងធានបទទៀតឃើញទេតោះប្រយោគបន្ទាប់ getting enough sleep is like a superhero power that help us grow and feel ready for each new day អញ្ចឹងបន្ទាប់នោះគឺសម្រាប់ឲ្យបានគ្រប់គ្រាន់គេឲ្យបានគ្រប់គ្រាន់បាទណាក៏តកតងទៅនឹង body and mind នឹងដែរឃើញទេតកតងធានបទរហូតហើយប្រយោគចុងក្រោយនៃតួសេចក្តីហ្នឹងគឺ we should always remember to wash our hands to keep germs away and stay clean បាទអញ្ចឹងប្រយោគនេះគេចង់មានន័យថាឲ្យយើងលាងដៃឲ្យស្អាតកុំឲ្យឆ្លងមេរោគអញ្ចឹងទៅអញ្ចឹងក៏វាតកតងទៅនឹង
body and mind ដែរឃើញទេចឹងបានន័យថាប្រយោគទាំង5នៅក្នុងតួសេចក្តីហ្នឹងគឺវាតកតងទៅនឹងប្រធានបទដូច្នេះហើយវាគ្រប់គ្រងពេញទំហឹងទៅលើប្រធានបទអញ្ចឹងសំណេរនេះគឺជាសំណេរល្អបាទជាសំណេរដែលល្អដល់ពេលចុងក្រោយបញ្ចប់សេចក្តីនេះក៏សំខាន់ដែរទាំងអស់គ្នានៅក្នុងបញ្ចប់សេចក្តីនេះគឺយើងអាចសរសេរសង្ខេបអ្វីដែលយើងបានសរសេរនៅក្នុងតួសេចក្តីក៏បានយើងអាចបញ្ចេញជាយោបល់ផ្ទាល់ខ្លួនក៏បានហើយយើងអាចនិយាយជាទូទៅក៏បានប៉ុន្តែបង្កប់នៅគំនិតល្អគំនិតអប់រំហ្នឹងហើយអញ្ចឹងយើងមានជំរើសច្រើននៅក្នុងការសរសេរបញ្ចប់សេចក្តីអញ្ចឹងយើងអានទាំងអស់គ្នា by making good choices like this we can be strong happy and full of life ណាដោយការអនុវត្តនៅជំរើសទាំងអស់នេះនៅក្នុងតួសេចក្តីហ្នឹងគឺយើងនឹងមានសុខភាពល្អមាំមួនមានជីវិតសប្បាយរីករាយអញ្ចឹងទៅបាទ A healthy lifestyle is like a treasure chest full of happiness and it's something we can all achieve with simple everyday actions អានេះជាយោបល់របស់អ្នកសរសេរគាត់ថារបៀបរស់នៅដែលមានសុខភាពល្អហ្នឹងគឺវាប្រៀបដូចជាកំណត់អញ្ចឹងបាទជាកំណត់នៃសេចក្តីសុខសុភមង្គលហើយវាជាអ្វីដែលយើងអាចសម្រេចបានដោយគ្រាន់តែធ្វើសកម្មភាពសាមញ្ញជាប្រចាំថ្ងៃបាទអញ្ចឹងមាន2ប្រយោគប៉ុណ្ណឹងនៅក្នុងបញ្ចប់សេចក្តីយើងអត់សេច្រើនពេកទេតែ2ប្រយោគទៅអូខេអញ្ចឹងសរុបមកវិញដើមសេចក្តីយើងមាន2ប្រយោគតួសេចក្តីយើងមាន5ប្រយោគបញ្ចប់សេចក្តីយើងមាន2ប្រយោគប៉ុន្តែមិនមែនបានន័យថាទាំងអស់គ្នាត្រូវតែធ្វើដូចខ្ញុំអញ្ចឹងទាំងអស់ទេអញ្ចឹងវាអាស្រ័យទៅលើប្រធានបទរបស់សំណេរយើងដែរបើសំណេររបស់យើងត្រូវការយើងបញ្ចូល idea បញ្ចូលគំនិតដែលគ្រប់គ្រងនឹងច្រើនអញ្ចឹងវាអាចតួសេចក្តីយើងរៀងវែងជាងនេះអញ្ចឹងទៅបាទអញ្ចឹងវាអាស្រ័យទៅលើអ្នកសរសេរដែរបើសិនជាយើងជាអ្នកសរសេរនឹងមានគំនិតតិចវាអាចតួសេចក្តីនឹងខ្លីជាងនេះអញ្ចឹងទៅបាទហ្នឹងហើយអញ្ចឹងដើម្បីឲ្យយើងមានគំនិតសរសេរច្រើនអ្នកទាំងអស់គ្នាត្រូវស្ដាប់ត្រូវអានឲ្យបានច្រើនបាទអញ្ចឹងខ្ញុំសូមបង្ហាញនេះនៃជាភាសាខ្មែរកន្លែងលោកទាំងអស់គ្នាពិបាកក្នុងការយល់ជាអង់គ្លេសអញ្ចឹងនេះជាខ្មែរអញ្ចឹងបញ្ជាក់ផងដែរថាមេរៀននេះយើងធ្វើសំណេរជាអង់គ្លេសក៏ត្រូវធ្វើសំណេរជាខ្មែរក៏ត្រូវបាទអញ្ចឹងដូចខ្ញុំបានបញ្ជាក់ពីខាងដើមថារបៀបនៃការសរសេរហ្នឹងវាស្តៀងគ្នាទេអង់គ្លេសហើយនិងខ្មែរណាសឹងតែថាដូចគ្នាផងបាទហ្នឹងហើយអូខេអញ្ចឹងសង្ឃឹមថាទាំងអស់គ្នានឹងមានថាថាគំនិតឬក៏បានជ្រាបចូលខ្លះចំពោះwriting skill ជំនាញនៃការសរសេរមួយនេះទោះបីជាវា basic មែនប៉ុន្តែវាជួយឲ្យយើងយល់ច្រើនហើយយើងនឹងឈានទៅជំនាញនៃការសរសេរបន្តទៀតបាទអញ្ចឹងយើងនៅមានបើនិយាយពី writing skill ជំនាញសរសេរហ្នឹងវាមានច្រើនទៅទៀតអញ្ចឹងទាំងអស់គ្នារៀន basic ហ្នឹងសិនអូខេអរគុណច្រើនដល់អ្នកគ្នាសម្រាប់ការតាមដានពីដើមដល់ចប់ហើយជួបគ្នានៅវីដេអូបន្ទាប់បាយបាយ